그래, 다시는 엮일 일 없었으면 좋겠어. 또 올 텐데 길어지면 더 창피하잖아. 여보세요. 목소리 왜 그래? 울었어? 깊게 찍혀 지는 편으로 그리운 눈이 눈듯이 모르게 깜깜한 날들 몇 번의 계절이 가고 나면 괜찮아질 줄 알았어 흐흐흫 흐흫 이 시각 세계였습니다. 한 일 있었어? 아냐. 차 마실래? 우리 같이 살자. 우리 같이 살아.